মুসলমান বাবারা, আমার যুবক ভাইয়াইন অকল, যেতা নমাজ কজা করছো, কজা নমাজ অতা আদায় করা শুরু করো। মানষর লগে লেনদেনর মধ্যে ত্রুটি করছো, কেউরর হক মারিয়া রাখি দিছো, ঘুরাইয়া দেও, ক্ষমা চাও। কেউররে জবান দিয়া কষ্ট দিছো, মাফ চাও। কেউরর জমিন আড়াই দিছো, নিজর বাউন্ডারির ভিতরে বার করি দেও। যদি কবরো গিয়া শান্তিতে বাস করতে চাও, দুনিয়ার জিন্দেগি 40 বছর, 50 বছর, আর আখেরাতর জিন্দেগির কুনু শেষ নাই। তো শেষ নাই যে জিন্দেগির, অউ জিন্দেগির কুনু ফিকির আমরার গেছে নাই। কিন্তু যে জিন্দেগির শেষ আছে, হঠাৎ শেষ অইযাইবো। গত 3 সপ্তাহ আগে আমি গুয়াহাটিত আছলাম, তো একজন মানষে গফ করতরা, আমারে কইতরা যে গতকালকে সকালে এক ডাক্তর বেটা তার চেম্বারো যাইতো, 40-50 জন রুগীয়ে টিকেট লইছইন। রুগী ডাক্তর দেখাইতা করি। আর ডাক্তর বেটায় মোটামুটি 10টা-উশটার সময় ঘর থাকি বেশি দূরে না চেম্বার, বাইকো উঠছে বুলে চেম্বারো যাইতো, আরো কাঁপিয়া পড়ি যায়। মানষে দৌড়াদৌড়ি করি হুতাইছইন, লগে লগে অ্যাম্বুলেন্স আনিয়া, আপনার গুয়াহাটিত তো আর মেডিকেলর অভাব নাই, মেডিকেলো নিয়া ভর্তি করছইন। 5-7 মিনিট, 10 মিনিট লাগছে মেডিকেল ভর্তি করতে। অনো ভর্তি করার পরে ডাক্তারে কইছে, "নাই, মারা গেছে।" চিন্তা করইন মানষর জীবন, রুগীয়ে অপেক্ষা করের ডাক্তর দেখাইতো, আর ডাক্তর ফথো মরি যায়, কুনু গ্যারান্টি নাই। গতিকে গত জিন্দেগির লাগি আল্লার গেছে তওবা করউক্কা, যেতা ভুল ত্রুটি অইছে মাফ চাউক্কা, আর সামনর জিন্দেগি এবাদতো কাটাউক্কা। আপনারে আমরা কইয়ার না যে আপনে খেত বাদ দিলাউক্কা, আপনে আর ড্রাইভারিত যাইবা না, আপনে আর রুজি কামো যাইবা না। কেউ নিষেধ করছে নি কুনুদিন? করছে নি কেউ নিষেধ? রুজি কামরে এবাদত বানাও, বন্দর খেতরে এবাদত বানাও, আপনে চাকরিরে এবাদত বানাউক্কা, আপনার জীবনর প্রত্যেকটা কামরে এবাদত বানাউক্কা। আল্লায় নিষেধ করছে না রুজি তালাশ করিও না, রুজি তো তালাশ করা লাগবো। আল্লায় কইতরা, "ফাইদা কুজিয়াতিস সালাত ফান্তাশিরু ফিল আরজ ওয়াবতাগু মিন ফাজলিল্লাহ।" আল্লায় কইতরা, যখন নমাজ শেষ অই যায়, তুমিতাইন আমার জমিনর মধ্যে ঝাঁপিয়া পড়ো, রিজেকর তালাশর মধ্যে লাগি যাও। সুবহানাল্লাহ কউক্কা। তাহলে রিজেক তালাশ করতে নিষেধ আছে নি? বন্ধ খেত করিও না, দোকানদারি করিও না, মাস্টরি করিও না, ডাক্তরি করিও না, বিজনেস করিও না, কুদাল মারিও না, গাড়ি চালাইও না, আল্লায় না করছইন নি? করো ইটা, কিন্তু আল্লার হুকুম পালন করিয়া করো। আল্লার প্রত্যেকটি নির্দেশনা জীবনো বাস্তবায়ন করিয়া কুদাল মারবায়, কুদাল মারারে আল্লায় এবাদত দি বদলাই দিবা। জোরে কও সুবহানাল্লাহ। আল্লার প্রত্যেকটি আহকামাতরে জীবনর মধ্যে ফিটিং করিয়া আপনে ডাক্তরি করউক্কা, মাস্টরি করউক্কা, দোকানদারি করউক্কা, বিজনেস করউক্কা, জীবনর প্রত্যেকটা কাম আল্লাহ পাক রব্বুল আলামিন এবাদত দি বদলাই দিবা। সুবহানাল্লাহ, জোরে করে কও সুবহানাল্লাহ। মুসলমান বাবারা আমার, ভাইয়াইন অকল, আর গত জিন্দেগির লাগি ইস্তেগফার খালি পড়উক্কা, আল্লার গেছে তওবা করউক্কা। আস্তাগফিরুল্লাহ আল্লাযী লা ইলাহা ইল্লা হুয়াল হাইয়ুল কাইয়্যুম ওয়া আতুবু ইলাইহি। আল্লার গেছে তওবা করো, আল্লার গেছে কান্দো, আল্লার গেছে খুঁজো, আর কও, "আল্লাহ, আমার জীবনর মধ্যে যত গুনা করছি আল্লাহ, হাত দিয়া গুনা করছি, পাও দিয়া গুনা করছি, চউখ দিয়া গুনা করছি, জবান দিয়া গুনা করছি আল্লাহ। আয় আল্লাহ, জীবনে যত গুনা করিলাইছি, সমস্ত গুনার থাকি তুমার দরবারো তওবা করিয়ার। ও আল্লাহ, আপনে আমার জিন্দেগির গুনা খাতারে মাফ করি দেও।" সব সময় আপনার জবান থাকি আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ আপনে পড়তে থাকইন। ইস্তেগফার যদি পড়তে থাকো, আপনার জিন্দেগির পেরেশানি আল্লায় দূর করি দিবা। সুবহানাল্লাহ কও। আপনার বিমাররে আল্লায় শিফা করি দিবা। ইস্তেগফার যদি আপনে করতে থাকইন, আপনে মুস্তাজাবুদ দাওয়াত অই যাইবা, আপনার দোয়া আল্লায় কবুল করবো। জোরে কও সুবহানাল্লাহ। ও মুসলমান বাবারা, কিতাবর মধ্যে একটা ঘটনা লেখিতরা, ইস্তেগফারর বরকতে মানুষ কিভাবে মুস্তাজাবুদ দাওয়াত হয়ে যায়, কিভাবে মানুষর দোয়া আল্লাহর গেছে কবুল হয়। চাইর ইমামর মধ্যে একজন ইমাম, ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহি, আমরা সবর নাম জানা আছে না নাই? পয়লা ইমাম আজম, ইমামে আজম আবু হানিফা রহমতুল্লাহ আলাইহি। আরেকজন ইমামর নাম অইলো ইমাম শাফি রহমতুল্লাহ আলাইহি। আরেকজন ইমামর নাম অইলো ইমাম মালিক রহমতুল্লাহ আলাইহি। আরেকজন ইমামর নাম অইলো ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহি। দেশ বিদেশ সফর করতা হাদিস সংগ্রহ করার লাগি, আল্লাহর দিনর লাগিয়া দেশে দেশে ঘুরিতা। সুবহানাল্লাহ কউক্কা। একবার ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহি হাদিস সংগ্রহর উদ্দেশ্যে কোথাও সফরো গেছইন। সফর করতে করতে এক এলাকার এক মসজিদর মধ্যে গিয়া মাগরিবর নমাজ আদায় করলা। নমাজ আদায় করি আল্লাহর বন্দা তসবিহ তাহলিলর মধ্যে লাগি গেলা, তিলাওয়াতর মধ্যে লাগি গেলা। এশার নমাজর টাইম অই গেল, এশার নমাজ আদায় করিয়া মনে মনে সিদ্ধান্ত করলা, "আজকে রাইত আমি এই মসজিদর মধ্যে কাটাইয়া দিমু, ফজর পড়িয়া আবার আমার সফর শুরু করমু।" খাদিমে আইয়া ডাক দিয়া জিকাইলো, "তুমি ইনো কিতা করো রে বা?" খাদিমে চিনে না যে ই জামানার সবচেয়ে বড় আলিমে দিন, সবচেয়ে বড় মুহাদ্দিস, সবচেয়ে বড় আল্লাহর ওলি, চাইর ইমামর মধ্যে এক ইমাম, ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহি। ই কথা খাদিমে জানে না। কইলো, "ইনো কিতা রে বা তুমি?" বলে, "আমি তো আজকু রাইত চাইয়ার মসজিদো কাটাইতাম। ফজর পড়মু আপনারার লগে, আর ফজর পড়ি আবার রওয়ানা দিলাইমু।" খাদিম বেটায় কইলো, "না, না, মসজিদো রইতায় পারতায় না, ইখানো রইবার জাগা দেওয়া যাইতো নায়।" ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহি কইলা, "আমি ফজরর নমাজ পড়ি মসজিদ থাকি বিদায় নিমু গিয়া, শুধু ফজর পর্যন্ত থাকতে দাও।" আল্লাহর বান্দারা, খাদিম বেটায় মসজিদর মধ্যে রইবার জাগা দিল না। ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহি মসজিদ থাকি বাইরে হইয়া নিজর লগে যত সামান আছলো, সামানা দিয়া ডায়া ব্যাগর মধ্যে ভরিয়া আল্লাহর বন্দা শীতর রাইত বাজারর দিকে রওয়ানা দিছইন। বাজারর মধ্যে ঢুকিয়া তাকাইয়া দেখইন, এক আল্লাহর বন্দা যুবক দোকানদারি করতেছে, হোটেল দিতেছে, রুটি বানাইতেছে। ওই যুবকর ধারো গিয়া ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহি সালাম দিলা। যুবকেও সালাম দিলা। সালামর পরে ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহি ফরমাইলা, "যুবক, শীতর রাইত, আমি মুরব্বী মানুষ, বয়স্ক মানুষ, আমি তুমার চুলার ধারো আজকে রাইতটা কাটাইতাম, তুমার কুনু অসুবিধা আছে নি?" যুবকে ডাক দিয়া কইল, "না, না, আমার কুনু অসুবিধা নাই, আপনে সারা রাইত আমার ওই চুলার নিকটে কাটাইতে পারবা, কুনু প্রবলেম নাই, আপনে থাকইন।" ই যুবক বেটায়ও ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহিরে আপনার চিনে না। ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহি তসবি তাহলিল করতরা বইয়া বইয়া, আর দেখইন যুবকে আটা গুলের, আটা গুলের কয় আস্তাগফিরুল্লাহ, আটা যখন রুটি বানায় কয় আস্তাগফিরুল্লাহ, আবার যখন তাবার মধ্যে দেয় কয় আস্তাগফিরুল্লাহ, উল্টাইয়া যখন দেয় কয় আস্তাগফিরুল্লাহ, রুটি ওখান যখন লামায় তখনও কয় আস্তাগফিরুল্লাহ, যে কোনো বর্তন হাতর মধ্যে লয় কয় আস্তাগফিরুল্লাহ। এইভাবে আস্তাগফিরুল্লাহ জবানর মধ্যে জারি, আল্লাহর বন্দায় কাম করতেছে, আস্তাগফিরুল্লাহ পড়তেছে, কও সুবহানাল্লাহ। দীর্ঘ সময় ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহি দেখার পরে এক পর্যায়ে যুবকরে জিকাইলা, "ও যুবক, এই যে কিতা পড়রায় তুমি?" বলে, "আমি তো আস্তাগফার পড়িয়ার, ইস্তেগফার পড়িয়ার।" বলে, "তুমি তো খালি পড়তেই আছো, পড়িয়া তুমার কিতা লাভ অইছে?" যুবকে ডাক দিয়া কইল, "ও মেহমান, এই ইস্তেগফার পড়ার কারণে আমার কিতা লাভ অইছে তুমি জানো নি?" বলে, "না।" বলে, "ইস্তেগফার পড়ার কারণে আল্লাহ রাব্বুল আলামিন আমারে মুস্তাজাবুদ দাওয়াত বানাইয়া দিলাইছইন।" কও সুবহানাল্লাহ। তার মানে আমি যেই দোয়া করি, সঙ্গে সঙ্গে আমার আল্লাহ এই দোয়ারে কবুল করিয়া নেন। জোরে কও সুবহানাল্লাহ। ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহি চিন্তা করলা, আমি জমানার এত বড় একজন মুহাদ্দিস, আমি এত বড় একজন ইমাম, আমিও মুস্তাজাবুদ দাওয়াত অইতে পারলাম না, আর একজন সাধারণ যুবক শুধু ইস্তেগফার পড়িয়া মুস্তাজাবুদ দাওয়াত, মুস্তাজাবুদ দাওয়াত আল্লাহ বানাই দিছইন। যুবকর কাছ থাকি জানতে চাইলা, "ও যুবক, তুমি মুস্তাজাবুদ দাওয়াত কিলা অইলায়?" বলে, "হুজুর, আমার জীবনর সবচেয়ে বড় আমল, আমি পাঁচ ওয়াক্তর নমাজ আদায় করি, আমি নমাজ ছাড়ি না, আমি মিথ্যা কথা কই না, কোরআন বিরোধী কোনো কাম করি না, আল্লাহর কোরআনর খিলাফ কোনো কাম করি না, আর আমি আমার জীবনর কর্মর সাথে ইস্তেগফাররে আমার জবানর মধ্যে সেটিং করি দিছি।" কও সুবহানাল্লাহ। এই ইস্তেগফারর বরকতে আল্লাহ আমার দোয়ারে এমন ভাবে কবুল করইন যেন আমি মুস্তাজাবুদ দাওয়াত, আমি দোয়া করলেও আল্লাহর গেছে কবুল হয়ে যায়। কও সুবহানাল্লাহ। ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহি জিকাইলা, "তুমার জীবনর কত দোয়া কবুল অইছে?" বলে, "হুজুর, আমার জীবনর সব দোয়া আল্লাহর গেছে কবুল অইগেছে, শুধুমাত্র একটা দোয়া কবুল হয় নাই, এখনো অপেক্ষায় আছি।" আল্লাহর ওলি ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহি জিকাইলা, "কুন দোয়া কবুল অইছে না? আর কুন দোয়া কবুল অইছে?" বলে, "সব দোয়া কবুল অইছে, শুধু একটা দোয়া কবুল অইছে না।" "কিতা কবুল অইছে না?" বলে, "আমি আল্লাহর গেছে দোয়া করছি, ওগো আল্লাহ, আমি গরিব মানুষ।" ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহি জামানার সবচেয়ে বড় মুহাদ্দিস, জামানার সবচেয়ে বড় ওলি, জামানার সবচেয়ে বড় ইমাম, জামানার সবচেয়ে বড় আল্লাহর ওলি। ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহির নাম শুনছি, কোনোদিন উনার সাথে দেখা হয় নাই। আল্লাহ, ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহির সাথে আমারে মুলাকাত করাইয়া দিও। আমি যেন ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহির সাথে মুলাকাত করতে পারি, ইমাম আহমদ বিন হাম্বলর কপালর মধ্যে যেন একটা চুমা খাইতে পারি। কও সুবহানাল্লাহ। এই দোয়াটা এখনো কবুল অইছে না, অপেক্ষায় আছি। আর বাকি সব দোয়া আল্লাহ আমার কবুল করছইন। জোরে কও সুবহানাল্লাহ। আমল কিতা? ইস্তেগফার, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রহিম। ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহি আবেগী অইগেলা, ডাক দিয়া কইলা, "যুবক, তুমার এই দোয়াও আল্লাহ কবুল করি লইছইন। যেই দোয়াটার অপেক্ষায় তুমি আছো, তুমি আল্লাহর গেছে দোয়া করছো, আল্লাহ, ইমাম আহমদ বিন হাম্বলর সঙ্গে মুলাকাত করাইয়া দিও। ওই ইমাম আহমদ বিন হাম্বলর মুলাকাতর লাগি তুমি ঘুরবার কোনো দরকার নাই। ইমাম আহমদ বিন হাম্বল স্বয়ং তুমার দোকানর মধ্যে উপস্থিত।" কও সুবহানাল্লাহ। আমি অইলাম জামানার ইমাম আহমদ বিন হাম্বল। ও মুসলমান, যুবক দৌড় মারি আল্লাহর ওলির হাতর মধ্যে ধরলা, মুলাকাত করলা, সালাম দিলা, মুলাকাত করলা, কপালর মধ্যে চুমা খাইলা, আর কইলা, "হুজুর, আমার জীবনর এই দোয়াও আল্লাহ পাকে আজকে কবুল করি লাইছইন।" কও সুবহানাল্লাহ। ও মুসলমান যুবক ভাইয়াইন অকল, এই ঘটনার দ্বারা কিতা বুঝা গেল? ইস্তেগফার পড়লে লাভ আছে নি না নাই? আছে না নাই? ইস্তেগফার পড়লে আল্লায় ঘরর মধ্যে বরকত দিবা, ইস্তেগফার পড়লে আপনার বিমাররে আল্লায় শিফা দিবা, ইস্তেগফার পড়লে আপনার অভাবরে দূর করি দিবা, ইস্তেগফার পড়লে আপনার পেরেশানিরে দূর করি দিবা, ইস্তেগফার পড়লে আপনার আমার দোয়া আল্লাহ পাকে কবুল করবা। কও সুবহানাল্লাহ। এই জন্য গত জিন্দেগির লাগিয়া আল্লাহর গেছে তওবা করো, আল্লাহর গেছে খুঁজো। আর জবানর মধ্যে জারি করো, আস্তাগফিরুল্লাহ আল্লাযী লা ইলাহা ইল্লা হুয়াল হাইয়ুল কাইয়্যুম ওয়া আতুবু ইলাইহি। আস্তাগফিরুল্লাহ আল্লাযী লা ইলাহা ইল্লা হুয়াল হাইয়ুল কাইয়্যুম ওয়া আতুবু ইলাইহি। ও যুবক ভাইয়াইন, জীবনর মধ্যে নমাজ ছাড়িছো, জীবনর মধ্যে রোজা খাইছো, মিছা মাতিছো, কোরআন বিরোধী কাম করছো, আল্লাহর গেছে তওবা করো, ইস্তেগফার পড়তে থাকো, আল্লাহর গেছে খুঁজতে থাকো। আল্লাহর গেছে যখন তওবার হাত বাড়াইয়া চকুর পানি ফালাইয়া কান্দিবায় আর কইবায়, "মালিক, আমার জীবনে যত গুনাহ করছি, আমারে ক্ষমা করি দাও।" বান্দায় যখন চকুর পানি ফালাই দেয়, আল্লাহ পাক রব্বুল আলামিনর রহমতে জোশ মারে, আল্লাহর ওই বান্দার প্রতি মায়া লাগি যায়। আল্লাহ পাক রব্বুল আলামিন বলেন, "আমার বান্দা যদি ফাড়র মতো গুনাহ করিয়া আমি মওলার দরবারো তওবা করিয়া আমার বান্দায় যদি চকুর পানি ফালাই আমার গেছে খুঁজিলায়, আমি আল্লাহ আমার বান্দার জিন্দেগির গুনাহ খাতারে মাফ করি দিলাই।" কও সুবহানাল্লাহ। এই জন্য আল্লাহ পাক রব্বুল আলামিনে ফরমাইতরা, বান্দা, তুমি তওবা করো, খালিস নিয়তে তওবা করিয়া আমি আল্লাহর দিকে রুজু হয়ে যাও, আল্লাহর দিকে ঘুরিয়া আইও। আর তুমি নামাজ ছাড়িও না, আর তুমি মিছা মাতিও না, আর তুমি রোজা খাইও না, পরর হক নষ্ট করিও না, অন্যর সম্পদরে লুণ্ঠন করিও না, আল্লাহর নাফরমানির মধ্যে জীবনটা চালাইও না। আল্লাহ পাক রব্বুল আলামিনে ফরমাইন, বান্দা, তুমি কিভাবে আমার সাথে নাফরমানি করো? আল্লায় ফরমাইতরা, "কাইফা তাকফুরুনা বিল্লাহি ওয়া কুনতুম আমওয়াতান ফাআহইয়াকুম সুম্মা ইউমীতুকুম সুম্মা ইউহয়ীকুম সুম্মা ইলাইহি তুরজাউন।" আল্লায় ফরমাইতরা, বান্দা, তুমি কিভাবে আমার সাথে নাফরমানি করো, আমার হুকুমরে কিভাবে লঙ্ঘন করো? মসজিদর মধ্যে আজান অয়, বান্দা, তুমি মসজিদর ধারেদি যাও গিয়া নমাজর মধ্যে ঢুকো না। আমি আল্লায় হুকুম করলাম রোজা রাখো, তুমি রোজা রাখো না। আমি আল্লায় হুকুম করলাম পর্দা করো, তুমি পর্দা করো না। আমি আল্লায় হুকুম করলাম তুমি সুদ খাইও না, তারপরেও তুমি সুদ খাও। আমি আল্লায় হুকুম করলাম তুমি মিছা মাতিও না, এরপরে তুমি বন্দায় মিছা মাতো। আমি আল্লাহর নির্দেশগুলা তুমি কিভাবে অমান্য করিয়া আমি মওলার সাথে তুমি নাফরমানি করতেছো, আমার হুকুমরে তুমি কিভাবে লঙ্ঘন করতেছো? তুমি তো নাই আছলায়, তোমার কোনো অস্তিত্ব ছিল না, তোমার কোনো জীবন ছিল না। আল্লায় ফরমাইতরা, "কাইফা তাকফুরুনা বিল্লাহ ওয়া কুনতুম আমওয়াতান ফাআহইয়াকুম।" তুমি তো নাই আছলায়, তুমি তো মৃত্যু ছিলায়, তোমার কোনো জীবন ছিল না, অস্তিত্ব ছিল না। আমি আল্লায় তোমার জীবনটারে দান করলাম। কও সুবহানাল্লাহ। এই জীবন ইগু কার দেওয়া? জোরে করে কও, কার দেওয়া? ও মুসলমান, এই জীবনটা আল্লাহ পাকে দান করছইন। আল্লায় এই জীবন দিয়া তোমারে জমিনো, আমারে জমিনর মধ্যে পাঠাইছইন। এই জীবনটা আমরা এমনে এমনে কাটাইয়া দিলে অইতো নায়। আল্লায় এই সুন্দর জীবন দেবার পিছনে একটা উদ্দেশ্য আছে না নাই? আছে না নাই? ও মুসলমান, আল্লায় কইতরা, তুমি নাই আছলায়, তোমার কোনো অস্তিত্ব ছিল না। আমি আল্লায় তোমার জীবনটারে দান করলাম, আমি আল্লায় তোমার জিন্দেগি দিলাম, আর তুমি জিন্দেগি পাইয়া আমারে ভুলি গেলায়, একবারে নিশ্চিন্ত হয়ে গেলায়। তুমি মন কররায় জীবনর শেষ নাই, জীবন ধ্বংস হবে না। আল্লায় কইতরা, না, না, এই জীবন আমি দান করছি, আমি আল্লাহ পাক রব্বুল আলামিন আবার তোমারে মৃত্যু দিয়া দিমু। ফাআহইয়াকুম, আমি আল্লায় দিছি। সুম্মা ইউমীতুকুম, আমি আল্লায় তোমার আবার মৃত্যু দিমু। তার মানে তুমি আমি আবার মরি যাইমু, মরমু নি না মরতাম নায়? আজকে তোমার আমার পূর্বে এই জমিনর দিকে তাকাইয়া দেখো, তোমার আমার পূর্বে কত মানুষ ছিল, আজকে তারা কেউ নাই, সবাই কবরর বাসিন্দা অইগেছে। কথা ঠিক কিনা? আল্লাহর বান্দারা, আজকে দুনিয়ার মোহে পড়িয়া, দুনিয়ার প্রেমের মধ্যে মুবতলা অইয়া তুমি আমি মনে করিয়ার এই দুনিয়া চিরস্থায়ী, আমার তোমার মরণ নাই। বিল্ডিংর মহব্বত, জমিনর মহব্বত, টেকার মহব্বত, সম্পদর মহব্বত, একবারে মউতর কথা ভুলি গেছো। ও যুবক ভাই, আল্লাহ পাক রব্বুল আলামিনে ফরমাইতরা, এই জীবন শেষ অই যাইবো, সুম্মা ইউমিতুকুম, আমি আবার মউত তুমারে দিয়া দিমু। তুমি মনো করিও না আমি মরি যাইমু আর শেষ অই যাইমু। আমি মরি গেলাম, আমারে মাটিয়ে খাইলাইবো। আমি মরি গেলাম, আমি শেষ অই যাইমু, আমারে কেউ পাইতো নায় খুঁজাইয়া। আল্লায় ফরমাইতরা, না, না, তুমি মরিয়াও শেষ নায়, সুম্মা ইউহয়িকুম, আমি আবার তুমারে জিন্দা করমু। আল্লাহু আকবার, জোরে করি কও, আল্লাহু আকবার। ও মুসলমান বাবারা, আল্লাহ পাক রব্বুল আলামিনে ফরমাইতরা, "সুম্মা ইলাইহি তুরজাউন", আমি আল্লাহর দিকে রিটার্ন ঘুরিয়া আওয়া লাগবো। কথা ঠিক কিনা? আল্লাহর গেছে প্রত্যেকে হাজিরি দেওয়া লাগবো। গতিকে নাফরমানি করিও না, ও মুসলমান, অহংকারী করিও না। 40 বছরর জীবন হঠাৎ করি দেখবায় শেষ অই গেছে। কুন দিকে শেষ অইছে, তুমার আমার নিজর জানা থাকতো নায়। কুন সময় কুন মুহূর্তে তুমার আমার মউত আই যাইবো। গতিকে আল্লাহর নাফরমানি করিও না, আল্লাহর হুকুম লঙ্ঘন করিও না, নমাজ ছাড়িও না, রোজা খাইও না, মিছা মাতিও না, পরর হক খাইও না, অইন্যর সম্পদর উপরে লিপ্সা করিও না, অইন্যর জমিন দাবাত যাইও না। আজকে সমাজর ভিতরে অনেক মানুষ আছে, খরচ টেকা নিয়াও পর্যন্ত ঘুরাইয়া দেয় না। মানষর সামনে খুজিলাইছলো, ধমকি দেয় আর কয়, "মানষর সামনে খুজিলে কেনে আর দিতাম নায়, পারলে লইলাইস।" ইলাও ঘটনা আছে না নাই? মসজিদর বেতন মানষর সামনে সেক্রেটারিয়ে খুজিলাইছলো করি কইছে, "আমি আর বেতন দিতাম না, পারলে লইলাইস।" অলাউ পরিস্থিতি বর্তমান দেখা দিছে নি না দিছে না? সমাজো ইলাও কিছু মানুষ আছে না নাই? মানষর সামনে বেতন খুজিলে কেনে প্র্যাকটিসও ধরিলিছে। অথচ প্রাইভেট স্কুলো ফুয়া পড়ার, মাসো 500 আগে দিলায় 29 তারিখ নিয়া। আর পৃথিবীর শ্রেষ্ঠ গ্রন্থ আল কোরআন, কোরআনে করিম, মসজিদর ইমাম সাবে পড়াইয়া দিতরা, মৌলানা সাবে পড়াইতরা, 100 টেকা মাসো দেওয়া, লগে পাঁচ ওয়াক্তর নমাজও পড়াইয়া দিতরা, কেউ মরলে জনাজাও পড়াইয়া দিতরা, বিয়াও পড়াইয়া দিতরা, ঘরো ফারইলে ফারনির দোয়াও করিয়া দিতরা, গরুও জবো করিয়া দিতরা। জবো করি দেইন না তে মুঠির চাউল দেওয়া বাদ দিলাইবো। বলে, "আমার বাড়িত গরু জবো করা ইমাম পাইলাম না কেনে?" আছে না নাই কম? সব করিয়া দিলাম, এরপরে 100 টেকা বেতন 30 তারিখ দেয় না। ভাদর মাসর 15 তারিখো সেক্রেটারিয়ে দোকানো খুজিলাইছলো, কইছে, "আমার সেন্টিমেন্ট নাই, মানষর সামনে খুজিলে কেনে।" কউক্কা নাউজুবিল্লাহ। এমনও সমাজো মানুষ সৃষ্টি অই গেছইন। আল্লাহ, তুমি এই ভাইদেরকে বুঝার তৌফিক দান করো, সবে কউক্কা আল্লাহুম্মা আমিন। আর সামান্য জিকির করো, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। মসজিদর ইমাম সাবে আপনার ফুয়ারে কোরআন পড়াইয়া দিতরা, একটারে নায়, কমসে কম বেটার পাঁচটা হুরুতা মসজিদো যায়। একবারে হুরু হুরুতা যেগে কান্দে, বেটি এগুর জ্বালা জারতে পারে না, বিয়ানে বেলা অগু ফাটাই দে মসজিদো, কাম কাজ করবার সুবিধা অইলো। ইমাম সাবে, সানি ইমাম আর একজন তখন হেনে দিয়া, অগুন্তরে থুড়া দম লাগাই না, অগুন্তরে পড়াইতা করিয়া। ইতা মসজিদো, আমিও এক মসজিদর কমিটির এক মেম্বার। তো গেলে আবদার করইন, ইমাম সাবে কইলা, "দেখউক্কা হুজুর, ইগিয়া আবো কলিমা তৈবা পড়িবার লাখতিও নাই, অগুও মসজিদো, অউ পাঁচটা ছয়টা হুরুতা পড়াইয়া 100 টেকা মাত্র মাসো ফালানি অইছে, অগুইন দেয় না বেটায়, অথচ একগু পড়ায় 1500 টেকা মাসো দিলায়।" আছে না নাই কম? যেটারে গুরুত্ব দিবার কথা, ইটারে দেয় না। মসজিদর ইমাম সাবর বেতন অগুন্তর গুরুত্ব দিতায়, এমনকি পারলে মাসো, প্রত্যেক মাসো ইমাম সাবর আতো হাদিয়া দিতায়। 5-6 হাজার, 7 হাজার টেকা ইমামতি করতরা মেসাব অকলে, অগুইন দেয় না। সেক্রেটারি দোকানো খুজিলাইছে, তিমুকাত খুজিলাইছে, সেন্টিমেন্টও ধরিলাইছে। বুঝা যায় আবার সেক্রেটারিরে বেতন দিয়াও রাখছে। হ্যাঁ, নিল না কেনে সেক্রেটারি? হে তুমার খাইয়ানি নিতই গুন। তুমি নিয়া দিতায় সেক্রেটারির আতো পয়সা। নিল না কেনে কইয়া মাইর অইগেছে এক জাগাত। তে বাস্তব কথা কইয়ার। সেক্রেটারি নিল না কেনে পয়সা। মাইর ডেঙ্গা লড়াই, বিচার আচার। তার খানি কুনি নাই নি, আর কাম কাজ নাই নি? তার দোকানদারি বিজনেস আর নাই নি? তুমার খরচে খালি দৌড়াইতো নি? তুমার আমার কর্তব্য আছলো, ইটারে আমরা জরুরি মন করিয়া বেটারে জিম্মাদার বানাইয়া দিছইন, অগুর আতো পৌঁছাইয়া দিতাম নিয়া। কথা ঠিক কি না? ইখান না কইয়া কইয়া নিল না কেনে কইয়া দরবার করিয়া মারিত লাগি গিয়া। আল্লাহ, তুমি আমরারে বুঝার তৌফিক দেও, কও আমিন। মুসলমান বাবারা আমার, ভাইয়াইন অকল, পরর হক খাইতায় না, পরর হক নষ্ট করতায় না। তো কওয়াত আছলাম, খরচ টেকা আনিয়াও ঘুরাই দিতো চায় না। কিছু মানুষ সমাজো আছে, অউ পুন্না কাগজ এখান বাবার বুলি পাইতো, অখান দি কেস খেলাইয়া জমিন বার করিলিতো। মুরিদি খালি কুজার, কয় লড়িলে হারি দিমু। ইতাত যাইবা না, কুজাকুজিত যাইবা না, মানষর হ্যারাসমেন্টো যাইবা না, বুলে একটা সুযোগ আছে, কাগজর মাঝে একটা ফাঁক আছে, আমি তো লড়ি যুদি বিপদো ফালাই দিমু। একজন মানষে কইলো, তুমার বাপে জমিন বেচিতে সময় একটা ভুল করছে নাকি, কাগজো বেড়া করছে, লড়িলে কাগজ জমিন বার অইযিবো। আমি চিন্তা করলাম, আশ্চর্য ব্যাপার, 25 বছর, 30 বছর আগে আমার বাবায় জমিন বেচছইন, আইজ আমারে কর, আমি লড়িলে বুলে কাগজ জমিন বার অইযিবো। খেয়াল করতরা নি? 15, 20, 15, 16 বিঘা জমিন। কর, আপনে যুদি লড়ইন আর আমরারে যুদি 50% দেইন, খরচ আমরার, জমিন অর্ধেক তুমার আর অর্ধেক আমরার, কেস আমরা খেলাইমু, খালি আপনে কওয়া লাগবো, অলা অলা কওয়া লাগবো, আমারে হিকাইয়া দে। আউযুবিল্লাহ। আমারে, মানষর কথা কইয়ার না, আমার পরিবারর কথা কইয়ার। চিন্তা করইন আমরা কুন দরজাত পৌঁছিছি গিয়া। কর কাগজো ফাঁক এগু আছে, আপনে খালি লড়া মারলেও বার অইযাইবো 15 বিঘা জমিন। আর অর্ধেক আপনে পাইলে ইবা খরচ আমরার, আমরারে খালি অর্ধেক দিবা। আল্লাহ আল্লাহর ডর থাকলে, 8 আনা অউক, 1 টেকা অউক, আমার বাপে বেচিছইন না নি? কাগজো হের থাকলে কিতা অইলো? মানুষ অউ দরজাত পৌঁছি হারছে। এই দরজাত পৌঁছিবার কারণ অইলো আল্লাহর ডর, আল্লাহর খৌফ, মৌতর চিন্তা, আখিরাতর ভয়। ইতা আমরার ভিতরে থাকি হরার কারণে আইজ খালি দুনিয়ার লালচ। ও মুসলমান বাবারা, কেউরর মাল খাওয়ার চেষ্টা করিও না, কেউরর জমিন কবজা করার চেষ্টা করিও না। কেউরর সম্পদ যুদি দেখো নষ্ট অইযার, আপনে যুদি পারো তাহলে চেষ্টা করিয়া সম্পদটা বাঁচাইয়া দেও, আল্লাহ আপনার উপরে খুশি অইবা। আইজ আমরা তো খালি সুযোগ খুজাই, মাল কেমনে সংগ্রহ করা যায়, যেছা লাইনে অউক খালি পাইলেউ অইছে। আল্লামা জুলফিকার সাব দামাত বারকাতুহুমুল আলিয়া কিতাবর মধ্যে একটা ঘটনা লেখিতরা যে আগর যুগর মানুষ পরর হক খাইতো না করিয়া কত যে সেইফ আছলো, কত যে সেইফ আছলো। বর্তমান যুগের মানুষ আর আগের যুগর মানুষ কতটুক পার্থক্য। একটা ঘটনা লেখছইন আল্লামা জুলফিকার নকশবন্দি, পাকিস্তান, কিতাবর মধ্যে লেখছইন, তাবেঈন অকলর জমানাত এক বেটায় জমিন লইছে আর এক বেটায় জমিন বেচিছে। যে বেটায় জমিন লইছে, ই বেটা তো বাড়িত পার অইগেছে। পারনির বাদে কয়েকদিন পরে জমিনো খেত করতো করি লাঙ্গল চালাইছে। আখতাও মাটি কাটাকাটি করা অইছে তো, আখতাও কলস এগু বার অইছে মাটির তল থাকি। ই কলসর মাঝে টেকা ভর্তি। আগর জমানার মানষে সোনা, রূপা, ইতা তো খুচরা টেকা আছলো বুলে, ইতা মানষে কলসর ভিতরে ভরিয়া গাড়িয়া রাখতা। আগে তো আর ব্যাংক কুং কিতা আছলো না। ঘটনাটা তাবেঈন অকলর জমানার ঘটনা। ও মুসলমান বাবারা, আমার যুবক ভাইয়াইন অকল, আল্লার বন্দায় কলস যখন পাইলাইলো, কলস হাতর মধ্যে লইয়া আল্লার বন্দায় ওই জমিনর মালিক বাড়িত গেলো। কার বাড়িত গেছে? যে বেটায় জমিন বেচিয়া গেছলো, অউ বেটার বাড়িত গিয়া কইলো, "আল্লার বন্দা, তুমি তুমার কলস ফাউরিয়া থইয়া আইছো, অগু মাটির তলে পাইছি, অগু তুমি সমঝো।" আল্লাহু আকবার, জোরে করি কও। এলকুর মানষে, বেশিরভাগ মানষে এক বেটার গেছ থাকি জমিন লইয়া আর বাদর দিন যুদি মাটির তলে পাইবার কাম নাই, ঘরর কুনাতো যুদি পাইলায় বুলে 10,000 টেকি বান্ডিল অথবা 50,000 টেকি বান্ডিল এগু বাড়িত লইয়া যাইবো নি বুলে ফাউরিয়া ফালাইয়া আইছো? মাতইন না কেনে? বরং খতমে ইউনুস পড়া শুরু করো আর কইবো, "আল্লায় আমারে বেনিফিট দিলাইছইন জমিন লইতেও।" কউক্কা নাউজুবিল্লাহ। তসবি তাহলিলও করবো, ইতাও না, করতো না, ইলা কুনু কথা নায়। কারণ হযরতে আলী রাদিয়াল্লাহু তাআলা আনহুরে দেখে ছেদ মারছে মাথার মাঝে, আব্দুর রহমান ইবনে মুলজিম 10 দিন মসজিদো এতেকাফ করছে। কউক্কা নাউজুবিল্লাহ। তারে জিকানি অইছলো, ইমাম হাসান, ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুমা দুইজনে তারে যখন ধরি লইছইন জাপট মারিয়া, ফজরর নমাজো যাইতে সময় হযরত আলী রাদিয়াল্লাহু তাআলা আনহুয়ে মানষরে জাগাইয়া যাইতরা যে, "ঘুম থাকি নমাজ ফালো, মসজিদর দিকে আও।" ওই সময় পিছন দিক থাকি হঠাৎ করিয়া এক মানষে হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর মাথার মধ্যে ছেদ মারছে। তার নাম অইলো আব্দুর রহমান ইবনে মুলজিম। নামটা গায়র মুসলমান নি না মুসলমানি নাম? খারিজি মুসলমান। তো হযরতে হাসান রাদিয়াল্লাহু তাআলা আনহু টান মারি তারে ধরি লইলা, তারে গ্রেফতার করলা, জেলখানাত বন্দি করলা। আর জিকাইলা, "তুই কিতা লাগি মারলে?" কইছে, "10 দিন এতেকাফ করছি হযরত আলীরে মারবার লাগি।" কউক্কা নাউজুবিল্লাহ। জোরে করি কও নাউজুবিল্লাহ। কারে মারের? হযরত আলী, যার সম্পর্কে নবীজি ফরমাইতরা, "আনা মাদিনাতুল ইলমি ওয়া আলিয়ুম বাবুহা।" আমি অইলাম জ্ঞানর দেশ, ইলমর দেশ, আর আমার আলী অইলা দেশর দরজা। জোরে করি কও সুবহানাল্লাহ। সারা দুনিয়ার বেঈমান অকলর লাগি যারে আল্লায় বাঘ বানাইয়া পাঠাইছইন, জান্নাতর সার্টিফিকেট প্রাপ্ত হযরত আলী রাদিয়াল্লাহু তাআলা আনহু চতুর্থ খলিফা, তানে মারবার লাগি 10 দিন এতেকাফ করের। কথাটা বুঝা যার নি বাবাজিরা? তে ইগে যে 50,000 টেকা বান্ডিল পাইয়া তসবি মারের, ইটা কুনু অসুবিধা আছে নি কইন চাই? এক জান্নাতি মানুষ, জান্নাতর সার্টিফিকেট প্রাপ্ত মানুষরে মারিয়া কর 10 দিন এতেকাফ করছি বেটা মারবার লাগি। এইরকম মুনাফিক মুসলমান আইজও সমাজো আছে না নাই কও? যারার কারণে বড় বড় সাহাবী অকল, জান্নাতর সার্টিফিকেট প্রাপ্ত সাহাবী অকলেও জমিনো মাইর খাইছইন, এরার কারণে অলি অকলে মাইর খাইছইন, আইজও জমিনো মাইর খাইয়া যাইতরা। যারা পরর হকরে নষ্ট করতে চায়, মুমিন মুসলমানরে দুখ দিতে চায়। তো বাবাজিরা আমার, ভাইয়াইন অকল, আমি কওয়াত আছলাম, কেউ যুদি 50,000 টেকি বান্ডিল পায়, তে বেশিরভাগ মানুষ বর্তমান সমাজো আছে, হে আরো শুকরিয়া আদায় করবো, কত সময় তসবিও মারবার কইবো, "জমিন লইছলাম, আল্লায় দিলে বেনিফিট উঠি গেছে জমিনর।" তো আল্লামা জুলফিকার সাহেবে কিতাবো ঘটনা আনছইন যে আগর যুগর মানুষ আর বর্তমান যুগর মানুষ, আগে মানষে পরর হকরে কিভাবে দেখতো আর এখনকুর যুগর মানষে কিভাবে দেখে, এই ঘটনা বুঝাইতে গিয়া একটা ঘটনা আনছইন কিতাবর মধ্যে। ঘটনাটা তাবেঈন অকলর জমানাত, আল্লার বন্দায় জমিন বেচিয়া গেছে গিয়া, যে বেটায় জমিন লইছে, ঘরর মধ্যে পার অইছে, বন্ধ খেত শুরু করছে, গাত কুদিছে, হাল চাষ করে, হঠাৎ করি একটা কলস বার অইছে, কলস ভর্তি টেকা। আল্লার বন্দায় কলস লইয়া ওই মালিকর বাড়িত লইয়া গেছে, গিয়া কইলো, "আল্লার বন্দা, তুমি জমিন বেচিয়া আইছো আর ফাউরিয়া কলস ফালাইয়া আইছো, ওগু লইয়া আইছো, ওগু তুমি সমঝো।" সুবহানাল্লাহ কও। ওই মালিক বেটায় কইলো, "না, না, আমি জমিন বেচিয়া আইছি, জমিনর তলর জিনিসও তুমার, জমিনর উপরর জিনিসও তুমার, আমি সব তুমার গেছে বেচিয়া আইছি, কলস আমার নায়।" ই বেটায় কইলো, "না, না, ই কলস তুমার, তুমি সমঝো, আমি এই মুসিবত আমি আমার গেছে রাখিয়া আমি বিপদি হইতে চাই না।" কলস ভর্তি টেকা। বেটায় জমিনর মালিকরে সমঝাইয়া কর, "ওগুতা তুমি সমঝো আর আমার উপরে তাই বিপদ অরাও।" ই বেটায় কইলো, "না, আমার নায়।" যে জমিন লইছে হে কয়, "আমার নায়।" দুইজনর মধ্যে দরবার লাগি গেল, কলস কেউ সমঝে না। এক পর্যায়ে জমিন বেচনেওয়ালাও কোর্টো উঠিছে, আর জমিন লনেওয়ালা কোর্টো উঠিয়া দুইজনে কেস করছইন যে এই কলস আমার নায়। সুবহানাল্লাহ কও। ভাইয়াইন অকল, বুধবার আইনি মাতিকান। জমিন যে লইছে, ই বেটায় তো মাটি কুড়িয়া পাইছে কলস, ই বেটায় কয়, "আমার নায়।" আর জমিন যে বেচিয়া গেছে, ই বেটায় কয়, "আমার নায়।" এই দরবার শেষ পর্যন্ত কোর্ট পর্যন্ত পৌঁছি গেছে। কোর্টো গেছে গিয়া, ম্যাজিস্ট্রেটে চিন্তা করলো, ওই জমানার ম্যাজিস্ট্রেটও তো দিনদার। ম্যাজিস্ট্রেটে চিন্তা করলো, "হায় রে, এমন দরবার, এই দরবারর সমস্যার সমাধান আমি কেমনে করি? জমিন বেচনেওয়ালা কয় আমার নায়, জমিন লনেওয়ালা কয় আমার নায়, এই দরবারর সমাধান কেমনে করি?" ম্যাজিস্ট্রেটে আপনার ডেট করিলাইলো, কত তারিখে তোমাদের বিচার হবে। আল্লাহর বান্দারা, এবার ম্যাজিস্ট্রেটে কিছু আল্লাহওয়ালা অকলর লগে পরামর্শ করলো, মশওয়ারা করলো যে এই রায়টা কেমনে দেওয়া যায়। এক আল্লাহওয়ালায় ম্যাজিস্ট্রেটরে কইলা, "আমার একটা জেহেন অইলো, আপনে যুদি ওই সম্পদটা জমিনর মালিকরে সমঝাইন, জমিনর মালিক নিত নায়, আবার যে জমিনটা লইছে সেও নিত নায়, একটা কাম করইন, আমি একটা জেহেন দিয়ার, ওই দুইজনর ছেলে মেয়ে আছইন নি, যুদি থাকইন, তাহলে একজনর ছেলে আর একজনর মেয়েরে দিয়া বিয়া দিয়া তারারে আপনার বিয়াআলা করাইয়া ওই ফুয়া আর ফুড়িরে সম্পদটা সমঝাইয়া দিলাইন।" ওই একটা লাইন দেখিয়ার আমি। ও মুসলমান, তারিখ মতো তারা কোর্টো উঠিলা গিয়া। ম্যাজিস্ট্রেটে জমিনর মালিকরে জিকাইলো, "তুমার ফুয়া ফুড়িন আছইন নি? তুমার ফুয়া আছইন নি?" বুলে, "জি আছইন।" ই বেটারে জিকাইলো, "তুমার উপযুক্ত ফুড়ি আছে নি?" বুলে, "আছে।" বুলে, "তুমি তাইন তুমার ফুয়ার লগে তানর ফুড়ি বিয়া দেও, দুইজনর, একজনর ফুয়ার লগে আরেকজনর ফুড়ি বিয়া দেও। আর আইজকে থাকিয়া এই কলসর মালিকানা এই দামান আর ফুড়িরে সমঝাইয়া দেওয়া অইলো।" কও সুবহানাল্লাহ। চিন্তা কররা নি? জমিন বেচিয়া গেছে যে বেটায়, আর জমিন লইছে যে বেটায়, কলস কেউ সমঝিছইন না। একজনর ফুড়ি দিয়া, একজনর ফুয়া দিয়া বিয়া দিয়া ম্যাজিস্ট্রেটে সমঝাইয়া দিছে কলস, বুলে, "এরারে এই কলসর মালিকানা দুইজনে করাইয়া দেও।" সুবহানাল্লাহ কও। ওই যুগের মানুষ আর বর্তমান যুগের মানুষ, ইলা যুদি পাইলায় কলস আর টেকার যুদি বস্তা পাইলায়, ছাড়িয়া দিবো নি কইন চাই? না, না, ছাড়িয়া দিতো নায়। ও যুবক ভাইয়াইন অকল, পরর হকর প্রতি লালচ করিও না, হালাল খাও। হালাল খাইলে ইমান বাড়ে। পরর জমিন 1 বিঘা আপনার তলে হারাই দিবা, আর আপনে মন করবা সুখে শান্তিতে খাইবা, না, না, বরং আপনার জিন্দেগির মধ্যে বড় বড় মুসিবত আইবো, বিপদ আইবো। আল্লাহর বান্দারা, আগর যুগর মুসলমানে আপনার মানষর হক নষ্ট করতো না, মানষরে আপনার জমিন দাবিয়া খাইতো না, মানষর সম্পদ লুণ্ঠন করতো না, মিথ্যা কথা কইতো না। আগর যুগর মানষে সুদ খাইতো না, ঘুষ খাইতো না। এই জন্য মানুষ অকলে দোয়া করতো, তাদের দোয়া আল্লাহর গেছে লগে লগে কবুল অই যাইতো। আজকে তুমি আমি হারাম খাইয়ার, তুমি আমি মিথ্যা কথার মধ্যে মুবতলা। বেশিরভাগ মানুষ আজকে পরর হক আপনার লুণ্ঠন কিভাবে করা যায়, অন্যর জমিন কেমনে দাবিয়া নিজর জমিন কেমনে বাড়ানি যায়, একবারও চিন্তা করে না। আমি জমিন বাড়াইয়া তো কয়দিন জমিনো রইমু, এই জমিন তো আমার সন্তানেরা মালিক অইবো, আমার নাতি পুতি মালিক অইবো, আমি কবরর বাসিন্দা অই যাইমু, সারা জীবন কবরর মধ্যে কষ্ট ভোগ করা লাগবো। এমন চিন্তার ফিকির যুদি বান্দার কলবর মধ্যে রইতো, ওই বান্দায় অন্যর জমিনর সীমারাইল আপনার ঠেলাঠেলি করতো না, কথা ঠিক কি না? অন্যর হকরে লুণ্ঠন করিয়া খাইতো না। ও যুবক ভাইরে, এই জন্য মৌতর চিন্তা ভিতরে হারাও। কোন সময় কোন মুহূর্তে মরি যাইবা, কোন সময় কোন সেকেন্ডে মৌত আইবো, দুনিয়ার কেউ জানে না, জানে নি? কেউ কও চাই, আছে নি জানা? না, কেউরর জানা নাই কার কোন সময় মৌত আইবো। আগামী কালকে সকালে আপনে মারা যাইবা, না শনিবারে আপনে মারা যাইবা, না সোমবারে আপনে মারা যাইবা, না কালকে অ্যাক্সিডেন্টে মারা যাইবা, কেউরর জানা নাই। মৌতর খবরটা কেউররে আল্লাহ রাব্বুল আলামিনে সমঝাইছইন না, কুনু নবী রসুল অকলেও জানতা না, এমনকি আল্লাহর ফেরেশতা অকলে পর্যন্ত জানইন না কার কোন সময় কোন মুহূর্তে মৌত অইবো। ও মুসলমান, শুধু মৌত না, পাঁচটা জিনিস এমনও আছে যেটা একমাত্র আল্লাহ পাক রব্বুল আলামিনর ইলমর মধ্যে, দুনিয়ার কেউরর কাছে দেওয়া অইছে না। কুনু নবী আর রসুল অকলরে সমঝানি অইছে না, কুনু নবী অকলেও জানইন না, রসুল অকলেও জানইন না, কুনু ফেরেশতা অকলে জানইন না। পাঁচটা জিনিস আল্লাহ পাক রব্বুল আলামিন নিজর গেছে রাখি দিছইন, এর মধ্যে একটার নাম অইলো মউত। কুন সময় মউত অইবো, কানো মউত অইবো, কিলা মউত অইবো, ইটা আল্লায় তান গেছে রাখি দিছইন। কুনু নবী আর রসুলর গেছে ইটা জানানি দিছইন না, কুনু নবী আর রসুলেও জানইন না, এমনকি আল্লার কুনু ফেরেশতায়ও ই খবর জানইন না। কোরআনে কারীমর মধ্যে আল্লায় ফরমাইতরা, পাঁচটা জিনিস আছে, একমাত্র আল্লার ইলমর খাজানার মধ্যে ই পাঁচটা জিনিস। দুনিয়ার কেউরে জানে না, কেউ জানে না, এমনকি কুনু নবী আর রসুল, কুনু ফেরেশতায় জানইন না। এই পাঁচটার মধ্যে একটার নাম অইলো কিয়ামত কুন দিন অনুষ্ঠিত অইবো। আল্লায় ফরমাইতরা, "ইন্নাল্লাহা ইনদাহু ইলমুস সাআ।" আল্লায় ফরমাইতরা, কিয়ামত কুন দিন অনুষ্ঠিত অইবো, কিয়ামত কুন দিন অইবো, দুনিয়ার কুনু মানষে জানে না, কুনু নবী আর রসুল আর কুনু ফেরেশতা অকলরেও এই জানানি দেওয়া হয় নাই, এই খবর তারাও জানে না। ও মুসলমান, ইটা আল্লাহ পাক রব্বুল আলামিন তান ইলমর মধ্যে রাখি দিছইন, কুন দিন কিয়ামত অইবো, কুন বছর কিয়ামত অইবো, কেউর জানা আছে নি? আছে নি? নাই, জানা নাই। ও মুসলমান বাবারা, আল্লাহ পাক রব্বুল আলামিন নবীরে ওহির মাধ্যমে যা কিছু জানাইয়া দিছইন, তা কিছু আল্লার নবীয়ে প্রকাশ করছইন। কথা ঠিক কিনা? নবীজিয়ে ফরমাইছইন, মহরমর 10 তারিখ অইবো, শুক্রবার কুন দিন অইবো। আল্লায় যতটুক ওহির মাধ্যমে জানাইছইন, অতটুক প্রকাশ করছইন, এর চাইতে বেশি জানা নাই। কথা ঠিক কিনা? কুন বছর অইবো, কুন বছরর মহরম মাস অইবো, আইজ পর্যন্ত কেউ জানতে পারছে না? জানা নাই। ও যুবক ভাইয়াইন, কিয়ামত অনুষ্ঠিত অইবো। কোরআনে কারীমর মধ্যে আল্লায় ফরমাইতরা, "ইয়াউমা ইউনফাখু ফিস সুরি ফাতাতুনা আফওয়াজা।" যেই দিন ইসরাফিল আলাইহিস সালামে সিংগার মধ্যে ফুঁক দিবা, ইসরাফিলে সিংগার মধ্যে ফুঁ দেওয়ার সাথে সাথে কিতা অইবো? ও মুসলমান, আসমানগুলা আপনার ধ্বংস অই যাইবো, শেষ অই যাইবো। আল্লাহ পাক রব্বুল আলামিনে ফরমাইতরা, এই দুনিয়া ধ্বংস অই যাইবো, বরবাদ অই যাইবো, কুনু অস্তিত্ব রইতো নায়। যেই দিন ইসরাফিলে সিংগার মধ্যে ফুঁ দিবা, সব শেষ অই যাইবো। কথা ঠিক কিনা? কিয়ামত অনুষ্ঠিত অইবো। আল্লাহ পাক রব্বুল আলামিন কিয়ামত অনুষ্ঠিত করবা, কিন্তু কুন দিন, কুন বছর, কুন বছর অইবো, ইটা কেউ জানে না, একমাত্র আল্লায় জানইন। ইসরাফিলে সিংগাত ফুঁ দিবা, দুনিয়া ধ্বংস অই যাইবো। হ্যাঁ, দুনিয়া শেষ অই যাইবো। আমরা অতটুক জানছি, দুনিয়াত ভূমিকম্প অইবো, আসমান ভাঙ্গি যাইবো, আসমান খুলি যাইবো, দরজা অই যাইবো, জমিনগুলা উড়ি উড়ি যাইবো, পাহাড়গুলা উড়ি উড়ি যাইবো। দুনিয়ার মধ্যে ভূমিকম্প অইবো, এই পৃথিবীর কুনু অস্তিত্ব রইতা নায়। তলে যেতা আছে উপরে আইবো, উপরর ইতা তলে যাইবো, সব শেষ অই যাইবো। আমরা অতটুক কোরআন থাকি জানছি, কিন্তু কুন বছর অইবো কেউ জানে না, ইটা আল্লাহ পাকে জানইন। কথা ঠিক কিনা? ও মুসলমান বাবারা, আমার ভাইয়াইন অকল, 2 নম্বর আল্লায় ফরমাইতরা, "ওয়া ইউনাজ্জিলুল গাইস।" কুন সময় বৃষ্টি বর্ষণ অইবো, মেঘ দিবো কুন সময়, কেউরর জানা আছে নি? কও চাইন। কানো মেঘ দিবো জানা আছে নি? কেউ কইতো পারবো নি আইজ পর্যন্ত? আপনারা কইবা, নিউজও তো দিলায়, মোবাইলেও কইলায়, কুন সময় মেঘ আনবো, কথা ঠিক কিনা? ইটার জবাব অইলো, আল্লাহ রব্বুল আলামিন ফয়সালা করিয়া দেওয়ার পরে, এরপরে জমিন থাকিয়া আবহাওয়ার উপরে ভিত্তি করিয়া অনেক সময় অনেকে কইন মেঘ অইবো, কিন্তু অনেক সময় অয় না, কথা ঠিক কিনা? না সবসময় অই যায়? মাতইন না কেনে, অই যায় নি? মেঘ কুন সময় অইবো? মেঘর খবর দিলো, হাইলাকান্দিত অইবো, কিন্তু গাড়বুরাত অয়, কথা ঠিক কিনা? ও এরও কুন দিন আমরা শিলচর থাকি আইলাম, মেঘর কুনু অভাব নাই। লালাবাজার আইয়া দেখি ইবাজু শুকনা, একবারে মেঘ কিচ্ছু নাই, একবারে শুকনা, এক ফুটাও মেঘ দিছে না। ইটাই তো আল্লার কুদরত। আল্লাহ কুন সময়, কুন মুহূর্তে, কুন জাগাত বৃষ্টি বর্ষণ করবা, দুনিয়ার কেউ জানে না, একমাত্র জানইন কে? জোরে করি কও কে? আল্লাহ রাব্বুল আলামিনে ফরমাইতরা, "ওয়া ইউনাজ্জিলুল গাইস।" কুন সময় কুন জাগাত বৃষ্টি বর্ষণ অইবো দুনিয়ার কেউ জানে না, একমাত্র আল্লায় জানইন। ও যুবক ভাইয়াইন, ইটা নবী আর রসুল অকলেও জানতা না, ফেরেশতা অকলেও জানতা না। 3 নম্বরে আল্লায় ফরমাইতরা, "ওয়া ইয়ালামু মা ফিল আরহাম।" মার পেটর সন্তানটা ছেলে অইবো না মেয়ে অইবো, দুনিয়ার কেউ জানে না, একমাত্র জানইন কে? জোরে করি কও কে? আপনারা কইবা, "হুজুর, ডাক্তরে তো আপনার চেক আপ করি কইলে ফুয়া অর না ফুড়ি অর।" কয় নি না কয় না? কুন সময় কয়? আল্লায় যখন পেটর ভিতরে বানাইয়া তৈয়ার রেডি করি তৈন, তারপরে টস মারিয়া ডাক্তরে কয়, ছেলে অইবো না মেয়ে অইবো, কথা ঠিক কিনা? ওই মায়ের পেটর মধ্যে প্রথম 40 দিন পর্যন্ত আপনে বীর্য হিসাবে ছিলায়, তখন কোনো মানুষর ক্ষমতা আছে নি কইতে পারবো নি ছেলে অইবো না মেয়ে অইবো? দ্বিতীয় 40ও যখন তুমি রক্তর আকারে ছিলায়, রক্তর টুমা ছিলায়, তখন কেউ কইতে পারবো নি? তুমি আমি রক্তর টুমা হিসাবে মায়ের পেটর মধ্যে ছিলাম, তখনও কেউরর ক্ষমতা নাই। 3 নম্বর 40ও ওই রক্তর থাকি আল্লাহ রাব্বুল আলামিন মাংসর টুমা বানাইয়া, ওখানো আপনার তোমার আমার হাড্ডি দিয়া, তোমার আমার সুন্দর করি বডি দিয়া, স্ট্রাকচার দিয়া, ও যুবক ভাইয়াইন, আল্লাহ রাব্বুল আলামিন মায়ের পেটর ভিতরে বানাইয়া যখন তোমারে আমারে সুন্দর করি রাখি দিলা, তখন দুনিয়ার ডাক্তাররা, সায়েন্টিস্টরা বলে, তুমি ছেলে পাইবায়, তুমি মেয়ে পাইবায়। কথা ঠিক কিনা? এর আগে কেউ বলতে পারবে না, আল্লাহ বানাইবার আগে কেউ কইতে পারতো না। এই জন্য আল্লায় ফরমাইতরা, ইটা আমার ইলমর মধ্যে রাখি দিছি, দুনিয়ার কেউ জানে না। 3 নম্বর অইলো, "ওয়া ইয়ালামু মা ফিল আরহাম", মায়ের পেটর সন্তানটা ছেলে অইবো না মেয়ে অইবো, একমাত্র জানি আমি আল্লাহ। 4 নম্বরে আল্লায় ফরমাইতরা, "ওয়া মা তাদরি নাফসুম মা তাকসিবু গাদা।" কুন সময় কিতা খাইবায়, কুন সময় কিতা ঘটবো, দুনিয়ার কেউ জানে না, একমাত্র জানইন কে? সারাদিন আল্লাহর বন্দায় কাম করছে, বিকালে তার বিবিরে কইছে, "ভাত রেডি করো, খানা খাইতাম।" আল্লাহর বন্দায় হাত পাও ধুইয়া ঘরর ভিতরে ঢুকছে, খানা খাইতো, ভাতও রেডি অইগেছে। হঠাৎ করি তার ফুড়ির পেটো বিষে ধরছে, না তার বউর পেটো বিষে ধরছে, অথবা তার ভাইর আপনার পেটো বিষে ধরছে, নাইলে আপনার স্ট্রোক করিলাইছে, অথবা তার বিবি অসুস্থ, অথবা সে নিজে অসুস্থ, তার আওলাদ অথবা তার বিবি বাচ্চা কেউ যুদি অসুস্থ অইয়া থাকইন, খানির তাল ঠেলা মারি ফালাইয়া, গাড়ি আনিয়া, সন্তান লইয়া শিলচর পর্যন্ত পৌঁছিয়া, ওখানো গিয়া স্যালাইন দুইটা তিনটা দেওয়ার পরে আরো 2 ঘন্টা পরে হোটেলো গিয়া খাইছে, এমন ঘটনাও আছে না নাই? ও যুবক ভাই, আল্লাহর বন্দা খানি খাইতো বাড়িত রেডি অইছে, বিবিরে কইছে, "খানি রেডি করো", খানিও রেডি করা অইছে। হঠাৎ করি আল্লাহর বন্দা মাথা ঘুরাইয়া পড়ি গেছে, বেহুশ অইগেছে। মানষে তারে উঠাইয়া মেডিকেল নিছে, 2 দিন পর্যন্ত বেহুশ, 3 দিন বেহুশ, অথবা 1 দিন বেহুশ, 5 ঘন্টা, 6 ঘন্টা বেহুশ। হুশ অওয়ার পরে আল্লাহর বন্দারে খানি খাওয়ানি অইছে, ঘটনা আছে না নাই? আছে না নাই? কও চাই। তাহলে কুন সময়, কুন মুহূর্তে তুমি কিতা খাইবায়, কে জানইন? জোরে করি কও, কে জানইন? কুন সময় কিতা ঘটবো, ইটাও কে জানইন? ও যুবক ভাই, অহংকারী করিও না রে, বড়ত্বা দেখাইও না, বেটাগিরি করিও না। কুন সময় তুমার আমার কিতা ঘটবো, তুমি আমি জানি না। আমরা তো হাওয়ার উপরে চলিয়ার, বেটাগিরি দেখাইয়ার, কত নেতাগিরি করিয়ার, কিন্তু সামনর দিকে কিতা অইবো আমরার কেউরর জানা আছে নি? আজকের ওয়াজর মাহফিল থাকি বাড়িত গিয়া খানা খাইতে পারমু নি না পারতাম নায়, কুনু গ্যারান্টি তুমার আমার গেছে নাই। তুমি আমি ভাত খাইতে পারমু নি না পারতাম নায়, তুমার আমার জানা নাই। তুমি আমি গিয়া ঘুমাইতে পারমু নি না পারতাম নায়, তুমার আমার জানা নাই। আল্লায় ফরমাইতরা, কার কুন সময় কিতা অইবো, কে কুন সময় কিতা খাইবো, দুনিয়ার কুনু মানষে জানে না, একমাত্র জানি আমি আল্লাহ। যেই জিনিসটা তুমার আমার জানা নাই, ও মুসলমান, ইটার উপরে কিসের অহংকারী? আইজ আমি মাছ দি ভাত খাইমু, মাংস দি ভাত খাইমু, বালা বিছনার মধ্যে ঘুমাইমু, আজকে আমি অমুক কাম করিলাইমু, অমুক কাম করিলাইমু। ইটার উপরে তুমার আমার কুনু বড়াই আছে নি রে বাবা? কওছাইন, আছে নি? না, না, কুনু বড়াই নাই। ইটা আমি করতে পারমু নি না পারতাম নায়, তুমার আমার জানা নাই। এই জন্য মুসলমান বাবারা আমার, ভাইয়াইন অকল, আল্লাহ পাক রব্বুল আলামিনর ইলিমর মধ্যে কিছু জিনিস আল্লায় নিজে রাখি দিছইন, দুনিয়ার কুনু মানুষরে ইটা জানতে দেয় নাই, এমনকি কুনু নবী আর রসুল আর ফেরেশতা পর্যন্ত জানইন না। এরপরে আল্লাহ পাক রব্বুল আলামিনে ফরমাইতরা, "ওয়ামা তাদরি নাফসুম বিআইয়ি আরজিন তামুত।" কুন সময়, কুন মুহূর্তে তুমি মারা যাইবায়, ইটা দুনিয়ার কেউ জানে না, একমাত্র জানইন কে? জোরে করি কও, আরো জোরে করি কও, আল্লাহ। ও মুসলমান, এই জমিন থাকি আল্লাহ কইয়া ডাক দিলে আল্লাহ খুশি অইবা না বেজার অইবা? আল্লাহর বন্দায় যখন আল্লাহরে আল্লাহ কইয়া ডাক দে, আল্লাহ পাক রব্বুল আলামিন খুশি অইন, ওই বান্দার দিকে রহমতর নজরে তাকাইন। কও সুবহানাল্লাহ। আজকে দুনিয়ার লাগি আমরা তো চিল্লাই, আল্লাহর নাম লইয়া কিন্তু চিল্লাইতে চাই না, হেরানি আয়। ও যুবক ভাইয়াইন, এই মাহফিলো বইয়া সুবহানাল্লাহ পড়িবায়, এই মাহফিলো বইয়া আলহামদুলিল্লাহ পড়িবায়, এই মাহফিলো বইয়া আল্লাহু আকবার কইবায়, এই মাহফিলো কইয়া আল্লাহ কইয়া ডাক দিবায়। আল্লাহ পাক রব্বুল আলামিন তুমার আমার উপরে খুশি অইয়া, আল্লাহ রহমতর নজরে তাকাইয়া তুমার আমার জিন্দেগির ছোট্ট ছোট্ট গুনাহগুলা আল্লাহ মাফ করি দিবা। কও সুবহানাল্লাহ। তো 5 নম্বরে আল্লায় কইতরা মউত। মউত কুন সময় অইবো জানা নাই। আল্লায় ফরমাইতরা, "ওয়ামা তাদরি নাফসুম বিআইয়ি আরজিন তামুত।" মউত কুন সময় অইবো দুনিয়ার কুনু মানষে জানে না, ইটা আমি আল্লাহর ইলিমর মধ্যে। ও যুবক ভাই, তুমি আমি কত প্ল্যান বানাইয়ার, আগামী বছর ঘর অখান সুন্দর করি পাকা করি বানাইতাম, ছয় রুম বানাইতাম, আট রুম বানাইতাম, ফিশারি বানাইতাম, ইলা অঙ্ক মানষর ভিতরে আছে না নাই? আছে না নাই? আল্লাহর বন্দা আপনার বেঙ্গালোর গেছে, চেন্নাই গেছে, 5 বছর পর্যন্ত অখান থাকি টেকা রুজি করি করি পাঠাইছে। অমুক বছর বাড়িত যাইমু, ঘর বানাইমু, বিয়া শাদি করমু, কিন্তু বাড়িত আইবার 1 মাস আগে অথবা 15 দিন আগে, 1 সপ্তাহ আগে মারা গেছে, বাক্সর ভিতরে করিয়া আনা অইছে। এমন ঘটনা আমরার এই ডিস্ট্রিক্টর ভিতরে আছে না নাই? আছে না নাই? নাই, আছে। ও যুবক ভাইয়াইন, হাজারো হাজার ঘটনা এই জমিনর মধ্যে আছে। আশা পূরণ অইছে না, ঘর বানাইতে পারে নাই, বিয়া শাদিও করতে পারে নাই, এই জমিন ছাড়িয়া কবরর বাসিন্দা অইগেছে। অতার লাগি মউতর চিন্তা, মউতর ভয়টা ভিতরে ঢুকাও। আল্লাহর বান্দারা, পাঁচ ওয়াক্তর নমাজ খানাইন্তা জীবনর মধ্যে ফিটিং করিলাও, নমাজ ছাড়িও না। এই মাহফিলর ভিতরে আমার মতো যুবক যারা আছো, আমি তুমাতানরে কইয়ার যুবক ভাইয়াইন অকল, বিশেষ করি আপনারারে কইয়ার হুনো, তুমার আমার মতো যুবক অকল মতরা নি না মতরা না? কও চাই। হঠাৎ করি যুবক মারা যার। আজকে আপনে খবর লইয়া দেখউক্কা, এই পৃথিবীর মধ্যে ডেইলি যত মানুষ মারা যাইতরা, কবরর বাসিন্দা অইতরা, বেশিরভাগ মানুষ তুমার আমার মতো যুবক অকল মারা যাইতরা। এই জমিন থাকি নামাজ ছাড়িয়া যুদি কবরর ভিতরে যাও, এই জমিন থাকি আল্লাহর নাফরমানি করিয়া যুদি কবরর ভিতরে যাও, এই জমিন থাকি আল্লাহর আহকামাতরে লঙ্ঘন করিয়া কবরর ভিতরে যাও, তুমার কবরর জিন্দেগিটা বড় ভয়ঙ্কর অইবো। এই জন্য যুবক ভাইয়াইন যারা, আপনাদেরকে বলছি, মেহেরবানি করিয়া নিজর জীবনটারে সংশোধন বানাও, আল্লাহর দিকে রুজু করো, পাঁচ ওয়াক্তর নামাজ খানাইন্তা জীবনর মধ্যে ফিটিং করো, আল্লাহর গেছে সব সময় তওবা ইস্তেগফার পড়ো, সব সময় রেডি থাকো, আল্লাহর গেছে খুঁজো যাতে ইমান নিয়া কবরো মরতে পারি, কবরো যাইতে পারি। ও যুবক ভাই, ইমান লইয়া যুদি তুমি আমি কবরো যাইতে পারি, কবরর জিন্দেগিটা অইবো সুখের জিন্দেগি। আর ইমান লইয়া যুদি যাইতে না পারি, কবরর জিন্দেগি অইবো বড় কঠিন। এই মাহফিলর ভিতরে যারা বওয়াত আছো, অনেক ভাই আছো, বা নাই, অনেক ভাই বওয়াত আছো, বাবা নাই, আছইন নি না নাই? অনেক ভাই আছো কবরর ভিতরে বাবা, কবরর ভিতরে মা, কবরর ভিতরে বড় ভাই, কবরর ভিতরে চাচা, কবরর ভিতরে ছোট ভাই, কবরর ভিতরে অনেক বন্ধু বান্ধব অসহায় অবস্থায় কবর থাকি হাতর দিকে তাকাইয়া আছইন। তুমি আমি দুনিয়া লইয়া পাগল, আর তারা কবরর ভিতরে অসহায়, তুমার আমার হাতর দিকে চাইতরা, তুমার আমার হাতর দিকে তাকাইয়া আছইন। ও আল্লাহর বান্দারা, ও যুবক ভাইয়াইন, তুমি আমিও হঠাৎ করি কুনদিন কবরর বাসিন্দা অই যাইমু, কবর থাকি হাতর দিকে আমরাও তাকাইয়া থাকমু। এই জমিন থাকি কেউ আমরার লাগি থুড়া তিলাওয়াত করিয়া সওয়াব পাঠাইয়া দেরনি, তসবিহ তাহলিল করিয়া সওয়াব পাঠাইয়া দেরনি, আপনার সদকা খয়রাত করিয়া সওয়াব পাঠাইয়া দেরনি, এইভাবে আমরাও একদিন তাকাইয়া থাকমু। ইমান লইয়া খাঁটি মুমিন অইয়া যুদি কবরর ভিতরে যাইতায় পারো, ওই কবরর ভিতরে কুনু চিন্তা থাকতো নায়, কুনু পেরেশানি থাকতো নায়। এই জন্য যুবক ভাইয়াইন অকল, মেহেরবানি করি আজকের এই মাহফিল থাকি ওয়াদা করো, আমি আমার জীবনে আর কুনুদিন আমি নমাজ ছাড়তাম নায়। বন্দর খেতো গেলেও নমাজ পড়িমু, ড্রাইভারিত গেলেও নমাজ পড়িমু, দোকানদারিত গেলেও নমাজ পড়িমু, মাস্টরিত গেলেও নমাজ পড়িমু, ইঞ্জিনিয়ারিংও গেলেও নমাজ পড়িমু, দুনিয়ার যে কুনু কামর মধ্যে যাই না কেন আমি পাঁচ ওয়াক্তর নমাজ পড়িমু। ও যুবক ভাই, আজকের এই মাহফিল থাকি ওয়াদা করিয়া যুদি এশার নমাজ থাকি নমাজ আরম্ভ করি দেও, একদিন পড়িলায়, দুই দিন পড়িলায়, তিন দিন পড়িলায়, পাঁচ দিন পড়িলায়, হঠাৎ করি যুদি তুমার মউত আই যায় আর তুমি যুদি মারা যাও, নিয়ত করিয়া, পাক্কা নিয়ত করিয়া নমাজ আরম্ভ করার কারণে, ও যুবক ভাই, আল্লাহ পাক রব্বুল আলামিন হয়তো জিন্দেগির সব গুনারে মাফ করি জান্নাতর বাসিন্দা আপনারে বানাইয়া দিলাইতে পারইন। কও সুবহানাল্লাহ। এই জন্য মাহফিলো যারা আছো, কি ওয়াদা দিতে পারবায়, আজকে থাকি নমাজ পড়িমু, আর কুনুদিন নমাজ ছাড়তাম নায়? এক ওয়াক্তর নমাজ ছাড়িয়া যুদি কবরর ভিতরে যাও, 70 থাকি 99টা সাপ তুমার কবরর ভিতরে থাকবো। ওই কবরর ভিতরে তুমি অসহায় অবস্থায় থাকবায়। আমরা কত মাহফিলর মধ্যে বয়ান করি, কত আলোচনা করি। ও যুবক ভাইয়াইন, আমি অনেক সময় মনে মনে চিন্তা করি আর কই, "আল্লাহ, এই মাহফিল থাকি ওয়াদা করিয়া একটা ভাইও যুদি পাঁচ ওয়াক্তর নমাজি বনি যায়, নমাজি বনিয়া যুদি জান্নাতি অইয়া কবরো যায়, মাহফিল যারা করলা তারাও সার্থক, আমিও সার্থক, যত মানষে সাহায্য সহযোগিতা করলা সবাই সার্থক অইগেলো।" কও সুবহানাল্লাহ। আজকের এই মাহফিলর ভিতরে যারা আছো, কি ওয়াদা দিতে পারবায়? আল্লাহ, এই মাহফিল থাকি ওয়াদা দিলাম, যে কুনু কাম করি না কেন জীবনে আমি নমাজ ছাড়বো না। আমার যুদি কুনু কারণবশত কজা অই যায়, আমি কজা নমাজও আদায় করিলাইমু, কিন্তু নমাজ আর ছাড়িতাম নায়। এমন পাক্কা নিয়ত যারার আছে, আতখান উঠাই আল্লাহরে দেখাই দেও ইনশাআল্লাহ। পাক্কা নিয়ত তো? দুই আত উঠাই দেখাও ইনশাআল্লাহ। নারায়ে তাকবীর, নারায়ে তাকবীর। আয় আল্লাহ, যত ভাইয়াইন্তে আত উঠাইছইন আপনে দেখো। ও আল্লাহ, ই আতখানাইন্তর খবর মদিনাত পৌঁছাইয়া দেও, জোরে করি কউক্কা আমিন। ও আল্লাহ, সব ভাইরে আপনে নমাজি বানাইয়া দেও, কও আমিন। আল্লাহ, আমরা প্রত্যেকরে ইমানদার বানাইয়া দেও, কউক্কা আমিন। আয় আল্লাহ, যতদিন দুনিয়াত রাখবায় আল্লাহ, আল্লাহ পাঁচ ওয়াক্তর নমাজি বানাইয়া রাখিও, জোরে করি কও আমিন। জিকির করো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূল।